بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އާދެ، އިންސާނާ އޭނާގެ ހަށިގަނޑާ މެދު ވިސްނާލާ ހިނދުގަ ހަށިގަނޑުގަ ވޭ ވަރަށް މުހިއްމު ގުނަވަނެއް. އެ ގުނަވަނަކާ ބެހޭ ގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވޭ. ހަށިގަނޑުގަ ވޭ މަސްކޮޅެއް، إذا صلحت صلح الجسد كله. އެ މަސްކޮޅު އިޞްލާޙުވެ ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ މުޅި ހަށިގަނޑު ރަނގަޅުވެދޭ. وإذا فسدت فسد الجسد كله. އެ ހަށިގަނޑުގަވާ ގުނަވަން ނުބައިވެ ފަސާދަވެއްޖެ ކަމުގަ ވާނަމަ މުޅި ހަށިގަނޑަށް އޭގެ އަސަރު ފޯރޭ. ألا وهي القلب. އަދި ކޮބައިތޯ އެ ގުނަވަނަކީ؟ އެ ގުނަވަނަކީ އާދެ ހިތް. އަދި ޝައްކެއް ނެތް ގޮތުގަ ހިތަކީ އެ ހިތް ބޭނުން ގޮތަކަށް އަޅުގަނޑުމެން ދޫކޮށްލައިފި ކަމުގަ ވާނަމަ ގިނަގުނަ ބަލިތައް ކުރިމަތިވާނެ އެއްޗެއް. އެހެނީ އެ ގުނަވަނުގެ މުހިއްމުކަން ބޮޑުވެފައިވާތީ. އަދި ކޮބައިތޯ ހިތަށް ޖެހޭ ބަލިތަކަކީ؟ ހިތަށް ޖެހޭ މައިގަނޑު ބަލިތަކުގެ ތެރޭގަ އެއް ބައްޔަކީ الشهوات، ދެވަނަ ބައްޔަކީ الشبهات. އަދި ހަގީގަތުގަ މި ދެ ބައްޔަކީ ވެސް މީ ނުރައްކާތެރި ދެ ބަލި. މި ބަލިތައް ހަށިގަނޑުގެ ތެރޭގަ ނުވަތަ ހިތުގެ ތެރޭގަ ބޭނުން ގޮތަކަށް އުޅުމަށްޓަކާ ދޫކޮށްލައިފި ކަމުގަ ވާނަމަ ހިތް ފަސާދަވެ ނުބައިވެ، ހިތް މަރުވާން ދިމާވޭ. އެހެނީ އަޅުގަނޑުމެން ޑޮކްޓަރީ ގޮތުން ހިތަށް ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހިތުގަ ބިރުވެތިކަން އުފެދި، ދުރު ދަތުރުތައް ކޮށްގެން އަޅުގަނޑުމެން ފަރުވާ ހޯދުމަށްޓަކާ މަސައްކަތް ކުރޭ. ނަމަވެސް އެމީހެއްގެ ހިތުން ރޫޙާނީ ބައި ދިޔުމުން ދެން މި ކުރިމަތިވާ ބަލިތަކާ މެދު ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ފަރުވާ ކުޑަކުރެވިފައިވޭ. އަދި އެގޮތުން ބަލިތަކުގެ ތެރެއިން އަޅުގަނޑު މި ފާހަގަ ކުރި ދެ ބަލީގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް ބަލާލާ ހިނދު އެކަމުގެ ނުރައްކާތެރިކަން ބޮޑު އެއް ބައްޔަކީ الشبهات، ޝުބުހަތައް. ޝައްކެއް ނެތް ގޮތުގަ ދީނާ މެދު ބައެއް މީހުންގެ މެދުގަ އެބައިމީހުންގެ ހިތުގެ ތެރޭގަ ބައެއް ކަންތައްތަކާ މެދު، ދީނުގެ ކަންތައްތަކާ މެދު ޝައްކުތަކާ ޝުބުހަތައް އުފެދިފައިވޭ. އަދި އެކަން ކީރިތި ޤުރުއާނުގެ އެއީ ބައްޔެއްކަމުގަ ﷲ ބަޔާން ކުރައްވާފަވޭ. في قلوبهم مرض، އެބައިމީހުންގެ ހިތުގަ ވަނީ ބަލިމަޑުކަމެއް އުފެދިފައޭ. فزادهم الله مرضا، އެ ބަލިމަޑުކަން އިތުރުވެގެންދޭ. އަދި ޝައްކެއް ނެތް ގޮތުގަ މުނާފިޤުންގެ ވާހަކަ ބަޔާން ކުރައްވާ ﷲ މި ފަދައިން ވަޙީ ކުރައްވަނީ. އެބައިމީހުންނަކީ އަބަދުވެސް ދީނުގެ ކަންތައްތަކާ މެދު ޝައްކާ ވަހުމާ ޝުބުހަތައް އުފެދިފައިވާ ބައެއް. އެހެންކަމުން އެބައިމީހުންގެ ހިތަށް ވަނީ ބައްޔެއް ޖެހިފާ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން މިފަދަ ފިތުނަވެރި މުޖުތަމަޢެއްގަ އަޅުގަނޑުމެން ދުވަސްތައް ހޭދަކުރަމުން ދާހިނދު، ލާދީނީ އެކި އެކި އޮއިވަރުތައް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ މަޑުމަޑުން ފެތުރެމުން އެބަދޭ. ބައެއް ކަންތައްތަކާމެދު، ބައެއް ޒުވާނުންގެ މެދުގަ ޝައްކާ ޝުބުހަޔާ ވަހުމް އުފެއްދުމަށްޓަކާ ބަޔަކު މަސައްކަތް ކުރަމުންދާކަން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ހިތުގަ މިފަދަ ޝައްކުތަކާ ޝުބުހަތަކަށް ޖާގައެއް ދީފި ކަމުގަ ވާނަމަ، ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ހިތް މަރުވާން ދިމާވޭ. ހިތް އަނދިރިވާން ދިމާވޭ. އަދި އެހެންކަމުން އަޅުގަނޑުމެން މި ކަންތައްތަކާމެދު ފަރުވާތެރިވާން ޖެހޭ. ހިތަށް ޝިފާ ހޯދުމަށްޓަކާ، ފަރުވާއެއް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭ. އަދި ކޮބައިތޯ އެ ފަރުވާއަކީ؟ ﷲ ވަޙީ ކުރައްވަނީ، ألا بذكر الله تطمئن القلوب. ﷲ ހަނދުމަ ކުރުމުންނޭ ހިތްތަކަށް ހަމަޖެހުން ލިބިގެންދަނީ. އާދެ، އެހެންކަމުން މިއޮތީ ވަގުތު އައިސް ޖެހިފަ އަޅުގަނޑުމެންގެ ހިތްތަކަށް ހަމަޖެހުން ހޯދުމުގެ ވަގުތު. އެހެނީ މިފަދަ އެންމެހާ ނުބައި ފިކުރުތަކާ އޮއިވަރުތަކުން އަޅުގަނޑުމެންގެ ހިތް ރައްކާތެރިކޮށް ސަލާމަތްކޮށް، ﷲ ހަނދުމަކުރުމުގެ ވަގުތު އައިސް ޖެހިފަ މިއޮތީ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންގެ ހިތަށް ހަމަޖެހުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އެންމެ މައިގަނޑު އެއްކަމެއްގެ ގޮތުގަ ﷲ ހަނދުމަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ ނަމާދު ޤާއިމް ކުރުން. ޝައްކެއް ނެތް ގޮތުގަ ނަމާދު ޤާއިމް ކުރުމަކީ މީހާގެ ހިތަށް ހަމަޖެހުން ލިބިގެންދާ ކަމެއް. އަދި ނުބައި އެންމެހާ ވަސްވާސްތަކާ، ނުބައި އެންމެހާ ފިކުރުތަކުން އިންސާނާ ރައްކާތެރިވެ ސަލާމަތްވެގެންދާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ހިތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރު ލައްވާތޯ އަޅުގަނޑުމެން ގިނަ ގިނައިން ދުޢާ ކުރަންވީ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.